สบายดี สบายดี เอฟซีบ่าวแพงเบิดสุผู้สุคนเด้อเนาะ สบายดียามบ่ายๆ ค่ำๆ พี่น้อง มื้อนี้ก็บ่าวแพงก็สิมาจ่ายค่าเหล็กเนาะพี่น้องเนาะ เพราะว่ายายเขียวเพิ่นเอาไปให้แล้วเนาะ เพิ่นเอาไปให้บ่าวแพงแล้ว แม่ใหญ่อาเต้เนาะ บ่าวแพงก็สิมาจ่ายเงินเพิ่นพี่น้อง แล้วก็สิไปอัปเดตเลยเนาะ อัปเดตเพิ่น อัปเดตเฮือน ก่อนอื่นก็ขอขอบบุญขอบคุณไปทางแม่ละไม้หลายๆ เด้อเนาะ ที่ซ่อยเหลือลูกเข้ามา ซ่อยเหลืออันทุกอย่างเนาะ ก็ขอให้แม่อยู่ดีมีแฮง สุขภาพเข้มแข็ง ร่ำรวยร่ำรวย นี่ก็บ่าวแพงก็สิมาจ่าย สบายดีพี่น้อง ดีแม่พี่น้องเอ้ย โดย หลานชายเพิ่นมาจ่ายค่าเหล็กบ่ โดย เดี๋ยวบิลหลานหา ทั้งเบิดเป็น อ๋อ พี่น้อง 9,970 บาท 70 บาท เนาะ ทั้งเบิดกับบ่าวแพงก็สิเอาให้เพิ่นเลยเนาะพี่น้อง จ่ายเงินเพิ่น เด้อ โดย อันเส้นเหล็กอันเก้าเส้นนั่นป้าไปแก่ให้ ตื่มให้ป้า ป้าขอนำ 30 บาทเด้อ มันเป็นหมื่นซะ โดย นี่ ราคาเดิมนี่ โดย ได้บิลเข้ามา โดย เส้นหนึ่ง 330 หลานเอ้ย แพงของป้าที่ว่า แพงเนาะ เพราะว่าเหล็กเพิ่นบ่พอพี่น้อง เหล็กบ่พอ ไปซื้อบ่กว่าเก่าพี่น้องเอ้ย เหล็กขึ้นแล้วเนาะตอนนี้ เหล็กขึ้นบ่กว่า เพราะแม่ใหญ่ ราคาแม่ใหญ่เขียวเนาะ โดย แม่ใหญ่เขียวเสียขายเส้นหนึ่งนั่น 280 ไปซื้อมาเส้น 330 พี่น้องเอ้ย แล้วขอนำหลานแต่ 30 บาทว่าซะซะ โดย เพื่อพอได้เมืองว่าตั้งเอามาให้หลานว่าซะซะ โดย ก็ขอขอบบุญขอบคุณเนาะ ทางแม่ใหญ่เขียว ที่ไปเอามาให้บ่าวแพงเนาะพี่น้อง หลานกะ ป้ากะขอบมุกขอบใจเด้อหลานเอ้ย โดย อุดหนุนขอบ อันครัวแม่ใหญ่เขียวกะแม่นเนาะ โดย ร้านแม่ใหญ่เขียวกะแม่นแหละ ขอบมุกขอบใจทั้งอัน คุณแม่ คุณใหญ่ใจดี โดย คุณแม่ใจดีอยู่ต่างประเทศเนาะ ที่มาอุดหนุน โดย อันแม่ใหญ่เขียว แล้วกะ ซ่อยบ่าวแพง ซ่อยบ่าวแพงเนาะ ว่าซะซะ โดย เป็นสะพานบุญเนาะ โดย กะแม่นว่าซะซะ บุญค้ำนำสู่เด้อ โดย แม่ใหญ่ผู้อยู่ต่างประเทศก็อยู่เย็นเป็นสุข สุขภาพเข้มแข็ง มั่นยืนรุ่งเรือง โดย อายุยืนยาวนาน ได้กินแต่ทาน สร้างกินสร้างทานเนาะ โดย สุขังพลัง มั่นยืน มั่นยืน สาธุ สาธุเนาะพี่น้องเนาะ เหล็กกะเพิ่นไปส่งให้แล้วพี่น้อง ตอนสาวแพงมานั่นแหละพี่น้อง 90 อ่ะ ขอบใจหลาน กะพอดี มันจะมาให้เบิ่งหลาน 10,000 เนาะพี่น้องเนาะ เพิ่นบ่สิว่าหลานสิบ่เชื่อป้า ว่าคนซื้อได้ บ่สิบ่ซื้อ โดย แพง บ่ถามร้านใดกะแพงอยู่ไอ้เหล็ก แพงพี่น้อง อันเหล็กอยู่ในห้างเพิ่นน่ะถืกกว่าฮอดอัน สิว่าแนวใด อยู่ห้างใหญ่เนาะ เพราะว่าห้างใหญ่นี่มัน จังหวะ เกราคากันขึ้นอยู่แล้ว เกราคากันขึ้น เพราะว่าอีหยังกะแพงแหละเนาะ ได้ยินแต่หมู่เว้าว่าป้อนแท้ๆ นะ ห้างน่ะ ไปห้างโทมๆ ไปเบิ่ง เพราะว่านี่น่ะ นี่ โดย สิว่าให้ไปเบิ่ง เพราะว่าแพงกว่าป้า แต่เพิ่นสิไปเอาห้างใด ขนาดเลือกเอาถืกสุดนี่เด้เนาะ แม่ใหญ่เขียว แม่น ห้างไผลูกอันนี้ ห้างนาคำนนนี่เด้ นี่ อ๋อ เอาอยู่ห้างนาคำนนนี่นะ ห้างใดกะแพงๆ โดย โดย ห้างบ้านนาคำนนนี่ เป็นจำนวนเนาะพี่น้องเนาะ เงิน ห้างใดกะแพงเบิดลาวอ่ะ โดย เอานะฮะ แพงกะดีใจหลายเนาะ ที่แม่ละไม้เพิ่นซ่อยเหลือบ่าวแพงมาโดยตลอด กะบ่าวแพงกะสิเมือต่ออยู่เฮือนบ่าวแพงเลยพี่น้องเนาะ ไปเบิ่งว่า ขอบใจหลายๆ ลูก ไป ครบ เบิ่งโลด โดย สิไปเบิ่งเนาะ แล้วปูนบ่ ยังบ่ทันได้ว่าเนาะ ปูน อันนี้ได้บ่แล้วมาสั่งป้าเด้อ โดย โดย ป้าสิแก่ไปให้ โดย โดย บ่าวแพงกะสิเมือพาไปเบิ่งเนาะพี่น้องเนาะ นี่กะมาฮอดเฮือนแล้วพี่น้อง เหล็กกะมาฮอดแล้วเนาะ ดีใจหลาย บ่าวแพงกับเขยเฒ่ากะสิได้ดำเนินการเนาะ สอง ก่อนอื่นกะขอบบุญขอบคุณแม่ละไม้อีกครั้งเนาะพี่น้องเนาะ ที่ซ่อยเหลือเป็นเหล็กเข้ามา เป็นเสากะแม่นพี่น้อง เป็นเหล็กเป็นเสา บ่าวแพงกะดีใจหลายเนาะ ซ่อยเหลือเข้ามาตลอดพี่น้อง ทางคุณแม่ละไม้เพิ่นบ่ถิ่มบ่ปาบ่าวแพง บ่าวแพงกะดีใจหลายเนาะ ซ่อยหลายคู่หลายคน กะขอให้บุญค้ำนำสู่เด้อแม่ ให้มีแต่ความเจริญและกะรุ่งเรืองตลอดไปเนาะ นี่พี่น้อง มื้อนี้กะได้ส่ำนี้แล้วพี่น้อง ข นดินเนาะ ใกล้แล้วพี่น้อง ใกล้แล้ว เหล็กมาแล้ว บ่าวแพงก็สิได้เฮ็ดโครงกับเขยเฒ่าเนาะพี่น้องเนาะ ก็ขอขอบบุญขอบคุณเอฟซีบ่าวแพงเบิดสุขุสุคนเด้อเนาะ ที่คอยให้กำลังใจมาโดยตลอดเนาะ ถึงสิมีหน่อยแต่ก็มีแต่คนจริงใจพี่น้อง เอฟซีบ่าวแพงถึงสิมีหน่อยแต่มีแต่คนจริงใจเนาะ บ่าวแพงก็ดีใจหลาย ฮักหน่อยๆ แต่ขอให้ฮักนานๆ เหล็กนี่ก็ราคาขึ้นพี่น้องเอ้ย อิหยังก็ขึ้นเนาะ ตอนแรกว่าอัน 9,700 กว่าบาท บาดนี้ไปซื้อบาดนี้ผ่านไปประมาณอาทิตย์หนึ่งขึ้นเมื่ออับเลยพี่น้อง ขึ้นเมื่ออับเลยเนาะ บ่าวแพงก็เลือกเอาราคาถูกสุดเนาะพี่น้องเนาะ เพราะว่าประหยัดงบซอยเพิ่นนำ ซอยผู้ใหญ่เนาะ กะทั้งเบิดทั้งมวลกะพอดี 10,000 บาทพอดีพี่น้องเอ้ย เหล็กมาฮอดแล้ว พ่อใหญ่โหมาส่งให้เนาะ ได้เหล็กมาแล้วกะสิชวนเขยเฒ่ามาดำเนินการต่อเลยเนาะพี่น้องเนาะ ของงานมันสิรวดเร็ว อีกบ่นานกะสิสงกรานต์ สิสงกรานต์แล้วกะสิลงนาได้พี่น้องเอ้ย บาดนี้ ก็ขอให้ผู้ใหญ่ใจดีเนาะ เบิดสุขุสุคนนั่นแหละพี่น้องเอ้ย ที่เขามาเบิ่งมาซมเนาะ แล้วก็ทั่วโลกเนาะ ที่เขามาให้กำลังใจ มาเบิ่งมาซม แล้วก็กดติดตามให้ ก็ขอให้ทุกคนมีแต่ความผาสุกเนาะ เนาะ ดีใจหลาย เหล็กก็ได้มาแล้วเนาะ บาดนี้ ทางคุณแม่ก็เพิ่นสิเพิ่มเติมเข้ามาอีกพี่น้อง คุณแม่ละไม้เนาะ เพิ่มเติมให้บ่าวแพง ตอนแรกเพิ่นก็ให้แนะนำให้บ่าวแพงเอาระแนงนั่นแหละพี่น้อง เฮือนครัวเนาะ มันสิได้โล่ง บาดนี้เพิ่นว่าคิดใส่เนาะพี่น้องเนาะ มีแต่โจร มีแต่ขโมย คุณแม่ละไม้เพิ่นคิดใส่ ก็เลยเพิ่มมาอีกเนาะ ซอยเหลือบ่าวแพงเข้ามาอีก 3,000 บาทเนาะพี่น้องเนาะ ให้บ่าวแพงนะไปซื้ออิฐบล็อก หรือว่าซื้อช่องลมเนาะพี่น้องเนาะ ก็สิเอาช่องลมนั่นแหละพี่น้อง บ่าวแพงก็ยังบ่ได้ปรึกษากับพ่อเลยเนาะ เอาช่องลมใส่ แล้วก็สิใส่ระแนงอยู่ แต่พอให้ระบายอากาศเนาะพี่น้อง เฮือนครัวนี่ เพราะว่าเฮาเฮ็ดอยู่เฮ็ดกินมันสิควันพี่น้อง สิควันบาดนี้ มันก็ต้องมีช่องระบายอากาศใหญ่ๆ เนาะพี่น้อง นี่ก็อ้ายก็มาเฮ็ดแต่เช้าพุ้นพี่น้อง ซอยเหลือบ่าวแพงเนาะ ก็เบิดสุขุสุคนแหละ ซอยเหลือกันไป ตักดินเข้าพี่น้อง ตักดินเข้าเลย ถ้าดินเต็มกะพอดีเลยพี่น้อง ขึ้นโครงหลังคา แล้วก็มาดินทางล่างเนาะ มาดินทางล่าง ดินแกบอันนี้ ถ้ามีงบไปเรื่อยๆ กะเฮ็ดค่อยๆ เป็นค่อยๆ ไปพี่น้อง เอารวดเร็วกะบ่ได้เนาะ ตามกำลังที่มีเนาะ แพงกะสิค่อยเติมแต่งไปเรื่อยๆ บ่าวแพงมีเงินกะสิซื้อเติมแต่งค่อยเป็นค่อยไปเนาะ ส่ำนี้บ่าวแพงก็ดีใจหลายแล้วเนาะ ผู้ใหญ่เพิ่นซอยเหลือเข้ามากะ บ้านก็ใช้เวลานานพี่น้อง การเฮ็ดบ้านนี่คือบ่จบบ่สิ้นได้พี่น้อง ต่อหั้นต่อนี่ ต่อหั้นต่อนี่อยู่ จนสิสมบูรณ์ทุกอย่างแหละพี่น้อง เฮ็ดเฮือนใหญ่แล้วผัดขาดเฮือนครัวเนาะพี่น้องเนาะ ขอขอบบุญขอบคุณไปยังทางอ้ายพรอีกเนาะ อ้ายพรก็ซอยบ่าวแพงเข้ามา เป็นปูนเทนี่แหละพี่น้อง ให้เป็นปูนเทพื้นเนาะ ปูนเทพื้นกับบ่าวแพงก็ได้นำมาเทคานนะพี่น้อง นำมาเทคานแล้วก็เบิดไปแล้วเนาะ ปูนก็ เหลืออยู่สองกระสอบพี่น้อง ปูน 20 สอบ เทคานเทแท่นเสาเนาะ อ้ายพรเพิ่นว่าให้บ่าวแพงเอามาเทพื้นนี่แหละพี่น้อง ปูน 20 สอบนะเนาะ แต่มันก็บ่เพียงพอเนาะ ก็ค่อยเติมไปเรื่อยๆนั่นแหละพี่น้อง คือบ่าวแพงเว้านั่นแหละ ค่อยเป็นค่อยไป ขอขอบบุญขอบคุณอีกเนาะ ทางคุณแม่ใจดีทางสิงคโปร์เด้อเนาะ ที่มาซ่อยเหลือบ่าวแพงคือกันพี่น้อง คุณแม่ก็บ่สบายก็ขอให้คุณแม่หายไวๆเด้อ ทางคุณแม่ใจดีทางสิงคโปร์เนาะ หายไวๆ ซ่อยเหลือแหละพี่น้องเอ๋ย บ่ว่าสิเป็นสนับสนุนผักบ่ ให้บ่าวแพงเป็นสะพานบุญบ่เนาะ ทางคุณแม่ใจดีทางสิงคโปร์กับบ่าวแพงก็ยินดีเบิดสุขุสุคนเนาะ ที่เป็นสะพานบุญ อ้ายก็สิขับรถไถนี่แหละพี่น้อง แก่ดินเนาะ เหล็กนี่ โอ้ พี่น้อง เห็นเหล็กมาแล้วดีใจหลายเนาะ เดี๋ยวบ่าวแพงก็สิชวนเขยเฒ่าเลยเนาะ ว่าเพิ่นพร้อมมื้อใดก็สิลุยโลดพี่น้อง โครงหลังคานี่เนาะ ก็สิลุย ทางคุณแม่เพิ่นก็อยากเห็นงานเดินหน้าไวๆเนาะพี่น้องเนาะ ใจจดใจจ่อเลยแหละเพิ่นนะ เพิ่นก็ถ่าเบิ่งเนาะ ตอนนี้ก็เหล็กมาแล้วเนาะพี่น้อง หลังจากวิดเฮือนดีเนาะ วิดเฮือนดีหรือว่าแม่ล้วนนั่นเอง เพิ่นเสียชีวิตไปก็วิดเฮือนดีก็ เพิ่นก็เอามาส่งให้ตะกี้ก็คาพี่น้อง บ้านบ่าวแพงก็ถือไปอีกแบบเด้พี่น้องเอ้ย ตามฮีตคองประเพณีเนาะ เอาพี่น้องมาฮอดนี่ บ่าวแพงก็สิขอจบคลิปไว้ส่ำนี้เด้อ ก่อนอื่นก็ขอบบุญขอบคุณหลายๆเนาะ ทางแม่ละไม ซ่อยเหลือบ่าวแพงมาโดยตลอดเนาะ โอ้ยพี่น้อง มันก็หลายเลยเด้เนาะพี่น้องเนาะ เพิ่นซ่อยเหลือเข้ามานี่ ก็ทุกๆคนนำเนาะ ที่เคยซ่อยเหลือบ่าวแพงเข้ามา และก็อุดหนุนนั่นอุดหนุนนี่บ่าวแพงเนาะ ว่าสิเป็นผักเป็นหญ้ากะ มีแต่เพิ่นมาซ่อยเนาะ เทิงอุดหนุนผักเทิงซ่อยเหลือโดยตรงเนาะ ซ่อยซื้อนำ บ่าวแพงก็ดีใจเนาะ เนาะ วันใหม่ สบายดีเหรอ มาหยัง มาส่งแกงหน่อไม้ มาส่งแกงหน่อไม้ เอ้ย ยายอ้วนมาส่งแกงหน่อไม้ เอาแม่ แพงซื้อซี้นมาให้ยายอ้วนพี่น้อง ยายอ้วน ตอนแลงเฮาสิออกไปกิน เฮาเฮ็ดตกขี้ดินแม่ โอ้ย หลุดลงพี่น้อง อันนั้น หลุด มันอยู่ในถุง ในถุงแต่ว่า ในถุง แล้วมันหักถุงขาด มันตกลง สบายดีพี่น้อง มื้อนี้ยายอ้วนกะมาส่งแกงหน่อไม้ให้ลูกเนาะ เป็นแกงหน่อไม้เขามาส่งให้พี่น้อง เป็นหยัง ฮ้อนแดดเด้น้องวันใหม่วะ ตาบอด เป็นหยังคือตาบอด ไว้กินส้มอยู่เฮือนเขา ไว้หลังเขาประมาณ โอ้ย แกงหน่อไม้ กินส้มมาพริกเข้าตา เดี๋ยวเอาไข่แตกเด้ เดี๋ยวเพิ่นมาส่งแกงหน่อไม้ วันใหม่ วันใหม่ เอ้ยวัน เนาะ จั่งใด เซาแสบตายัง ฮะ เซา เซาแล้ว โดย มีแต่น้ำเสีย คิดฮอดแม่ที่ครับ สบายดีบ่ เบบี้ดอกเอ้ย น้องบอกมีเจอน้องแม่น้ำมาน้องในสิงคโปร์ คิดฮอดอีหลีอยู่ เว้ามานะ คิดฮอดอีหลี เว้าดังๆติ คันคิดฮอดอีหลีก็ได้ คิดฮอดอีหลี เออ เอา คิดฮอดอีหลี เว้าดังๆ คิดฮอดไผแหน่ ฮะ เงียบพี่น้อง ไกลครับ มาพี่น้องมาฮอดนี่ บ่าวแพงก็สิขอจบคลิปไว้ส่ำนี้เนาะ ก่อนอื่นก็ฝากกดไลค์กดแชร์ แล้วก็กดติดตามให้บ่าวแพงแหน่เด้อ ก่อนสิอำลาพาจากเนาะ บ่าวแพงก็สิขอขอบบุญขอบคุณผู้ใหญ่เนาะ หรือว่าคุณแม่ละไม้เนาะ ที่ซ่อยเหลือโครงหลังคาเสาบ่าวแพงเนาะ เป็นประธานเรื่องเฮ็ดเฮือนครัวให้บ่าวแพง ก็ขอให้แม่ บุญค้ำนำสู่เด้อ สุขภาพเข้มแข็ง เจริญร่ำรวย ร่ำรวยตลอดไป อย่าเจ็บอย่าไข้เด้อ ทางคุณแม่เนาะ บ่าวแพงก็ดีใจหลาย บ่มีหยังตอบแทนผู้ใหญ่เบิดทุกผู้ทุกคนดอกพี่น้อง หลายผู้หลายคน แล้วก็เบิดทุกท่านเนาะพี่น้องเนาะ ที่เข้ามาให้กำลังใจก็ดีเนาะ เขาส่งกำลังใจมาให้บ่าวแพงก็ โอ้ พี่น้อง ดีใจหลายเนาะ เข้าไปเห็นคอมเมนต์แต่ละคนให้กำลังใจนี่ก็ดีมกดีใจ เจ๊อ้วนก็สิมาฮอดนี่ บ่าวแพงก็ขอกล่าวคำว่า สบายดีเบิดสุผู้สุคน สบายดีพ่อป้าลุง สบายดี เป็นหยังคือเสียงเงียบแท้มื้อนี้ หมากพริกเข้าตามาพี่น้อง ไปเฮ็ดแนวใดคือให้หมากพริกเข้าตา มันปิวใส่ฮะ มันปิวใส่ โอ้ พี่น้อง มันปิวใส่ตาเพิ่น ก็สบายดี อยู่ดีมีแฮงเบิดสุผู้สุคนเด้อ FC บ่าวแพงเนาะ